自家个生命係上帝分个機會。生在世上裡，自家愛來侍奉上帝。上帝分自家機會，自家愛好好來用自家个生命，一定愛來造福。自家个生命係上帝分个機會，生在世上裡，自家愛來侍奉上帝。上帝分自家機會，自家愛好好來用自家个生命，一定愛來造福。哦，上帝，𠊎生命交分你，管𠊎還健康在世上裡，就一日𠊎無本事，上帝喊𠊎轉去，𠊎个生命一定變福了。哦，上帝，𠊎生命交分你，管𠊎還健康在世上裡，就一日𠊎無本事，上帝喊𠊎轉去，𠊎个生命一定變福了。自家个生命係上帝分个機會，生在世上裡，自家愛來侍奉上帝。上帝分自家機會，自家愛好好來用自家个生命，一定愛來造福。哦，上帝，𠊎生命交分你，管𠊎還健康在世上裡，就一日𠊎無本事，上帝 哦，愛講夫婦。 轉去，𠊎个生命一定變福了。哦，上帝，𠊎生命交分你。 哈利路亞！來，弟兄姊妹們，哈利路亞！今下就係來到，毋係因為有錢財，但係因為主耶穌上帝，阿們。攏總兄弟姊妹，大大細細行前來，愛記得耶穌个話，佢識講，你會倒轉來。攏總兄弟姊妹，大大細細行前來，愛記得耶穌个話，佢識講，佢會倒轉來。來，講一條，來講一趟。毋好因為若錢財，你兜儕緊當家下來。毋好因為若錢財，你兜儕當愛悔改。毋好因為若錢財，你兜儕緊當家下來。毋好因為若錢財，你兜儕當愛悔改。攏總兄弟姊妹，大大細細行前來，愛記得耶穌个話，佢識講，佢會倒轉來。攏總兄弟姊妹，大大細細行前來，愛記得耶穌个話，佢識講，佢會倒轉來。分講一條，兄弟妹聽，講一趟。毋好因為若錢財，你兜儕緊當家下來。毋好因為若錢財，你兜儕當愛悔改。毋好因為若錢財，你兜儕緊當家下來。毋好因為若錢財，你兜儕當愛悔改。毋好因為若錢財，你兜儕緊當家下來。毋好因為若錢財，你兜儕當愛悔改。你兜儕緊當家下來。耶穌講，耶穌講，佢會倒轉來。哈利路亞！哈利路亞！哈利路亞！𠊎相信弟兄姊妹今下晝，因為自家來耶穌个面前，因為自家愛上帝个愛，阿們。也毋好因為著錢財，弟兄姊妹無來啊！自家來主耶穌个面前，自家愛來敬拜主。來，弟兄姊妹，𠊎請自家好坐倒轉去。感謝弟兄姊妹今下晝恁有心，有這渴慕个心，𠊎相信主耶穌今下晝有做神蹟分弟兄姊妹，阿們。哈利路亞！哈利路亞！哦，耶穌上帝，𠊎兜儕來到若面前裡，來敬拜你，耶穌。哦，哈利路亞！耶穌，耶穌，耶穌。來，自家來說主耶穌，主耶穌，𠊎愛你，真心真意毋會假。係無你在𠊎个生命中，若个日子仰般過？哦，主耶穌，主耶穌，主耶穌。樣分自家屬上帝，自家來講哈利路亞，哈利路亞，哈利路亞，主耶穌上帝，𠊎兜儕一條心來相信你。哈利路亞，哈利路亞。𠊎相信你，上帝。弟兄姊妹，自家相信主耶穌上帝，自家來擎起主耶穌上帝。自家來講上帝，真自家恁愛佢。有發燒，有無神發燒，有頭那痛，有昏昏，有胃脹，有胃酸，有各樣各樣个病痛。這个手放个心肝个去，親手放个心肝个去。𠊎也在台頂禱告，𠊎相信主耶穌全能个主，佢做个神蹟分你，你有信心，一定得到上帝个福。哈利路亞，哈利路亞！𠊎禱告，哦，主耶穌，你奇妙个主，無有講無可能對於你，神蹟發生，無神燒，發燒，哦，一切个病痛得到醫好，頸筋痛、心肝痛、胃痛得到醫好，透過佢个鞭傷，攏總个病得到醫好，在耶穌基督个鞭傷，這个病得到好。哦，𠊎相信，神蹟發生个當中，你有隻信心對耶穌上帝，你做神蹟分你，大發生，得到醫好，身體得到健康，麼个病都好，得到消滅，在耶穌基督个名。變裝，醫治這病，這病你趕走。今朝得到身體健康，身體得到精神。感謝你，主耶穌，𠊎相信攏總佢兜得到這个神蹟，可能佢身體弱，今當晝，今下得到精神，阿們。得到強。 阿們。 可能佢來頭先有多少病痛，有發燒，今下得到好了，阿們。得到醫好。因為你做神蹟，分攏總這个子女，拍手分主耶穌。 阿們。 感謝你，主耶穌，一切个感恩，一切个榮耀，都係送分你。 阿們。 你全能个主，能做一切，無有講無可能對於你。 阿們。 今朝𠊎攏總這子女，愛坐好好來接這个話語， 阿們。 透過這个話語，𠊎兜得到生路，阿們。𠊎兜得勝。 阿們。 膏抹攏總个這子女，膏抹這僕人傳這个話，阿們。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告。自家齊齊來講，阿們。阿們。哈利路亞。哈利路亞。哈利路亞。耶穌全能。 耶穌全能。 拍手分主耶穌。吂有坐之時，佮若背後講，正手左手講，耶穌惜自家。哈利路亞。請坐，請坐，請坐。攏總有歡喜，有健康，有得神蹟，𠊎相信得神蹟呀。OK，自家來，今當晝佢个僕人講話，自家來拍手分接佢上呀。 哈利路亞！哈利路亞！拍手加一輪，係向分主耶穌上帝。耶穌全能，阿們。耶穌厲害，阿們。耶穌奇妙，哈利路亞！感謝主耶穌上帝。今當晝，自家有份見面，阿們。自家有份曉佮姊妹，佮兄弟姊妹，曉齊齊來得上帝个福氣，得上帝个恩典，經過今當晝。阿們。感謝主耶穌上帝，分自家機會，還有好聽佢个話語。感謝主，𠊎還可以來傳出上帝个話語，分自家攏總兄弟姊妹得。阿們。Termasuk分𠊎个單儕，拍手加一輪分主耶穌上帝。哈利路亞！講若隔壁个，𠊎恁歡喜看你來。你分恁多轉，𠊎乜恁歡喜都看你來。哈利路亞！自家耶穌奇妙个耶穌，阿們。自家耶穌特別能个耶穌，能夠做恁大事个耶穌，阿們。前2000年前，耶穌上帝做了一大事，阿們。做了大事，做分攏總這世間个人。無論佢係麼人，asal佢還係人，上帝都做分佢。阿們。因為到上帝个愛恁大，分每一隻人。阿們。自家看，上帝做个，今下个時節，memang自家知，自家毋係恁該過，但係自家有上帝，全能个上帝。上帝做恁大个神蹟，上帝做，上帝个大豐滿有發生在佢个世人。阿們。自家看恁多，看各樣各儕个自家个姊妹，佢經過上帝个大豐滿，講下个話會恁落下來先。拍手加一輪上帝，變𠊎毋會恁準。哈利路亞！上帝个大豐滿已經發生在這个山口洋。阿們。每一隻人得到上帝个大豐滿，在上帝个大豐滿个裡面，有恢復，有得到醫治，有得救。阿們。自家看恁多，上帝恢復一個家庭過一個家庭，一隻人个生命中，上帝恢復。自家看，自家聽恁多，自家看姊妹个見證。著，memang係，自家淨聽人家个見證，好無啊？好，自家聽到自家信心有堅強，著哦，係哦，姊妹們。自家聽，這姊妹，這兄弟姊妹，得到上帝个大豐滿發生，在佢个生命中，自家聽儕，自家得福，但係毋夠，毋夠淨自家，淨聽，聽人家个見證，聽人家个家庭，上帝做神蹟，上帝做大豐滿，在發生在佢个生活中。阿們！𠊎相信自家每一隻，tetap有一隻渴慕个心，有个妒忌个心，如果自家愛有渴慕，上帝，𠊎乜愛，著哦。上帝，𠊎乜愛，𠊎乜愛ngalami，𠊎乜愛得到上帝个大豐滿，因為到麼个，在大豐滿个裡面呢，自家分自家有个堅強个信心，分自家有一隻力量對付這个日子。因為到自家世間裡歇到，自家戰爭，每日都愛對付，恁多問題愛對付，無論佢信主人，無信主人，一定自家愛對付，著哦，兄弟姊妹。自家需要，阿們，自家毋淨聽人家个見證，係啊，看自家个姊妹，佢病得到好忒，耶穌全能，自家淨得到信心，paling一下子知，啊，𠊎恁強啊信心，該乜係無聽神蹟，自家信心恁弱了，該乜無聽神蹟，自家就薄弱了。啊，毋夠kan，係自家淨聽kan，好聽無呐？好，還過好，越強自家就聽。但係又過強，自家單儕愛有經過上帝个大豐滿發生在自家个生命中。阿們。佢个印尼文講到，自家愛有mengalami lawatan Tuhan secara pribadi。Ngalami Tuhan secara pribadi，愛有自家經過佮主耶穌。阿們。自家經過佮主耶穌，一定自家毋一樣。有問題之時，毋會恁樣灰心。有病痛之時，毋會講，主耶穌，𠊎恁勤來聖堂啊，𠊎恁勤拜主啊，做麼个病還無好？佢毋會恁樣講話，佢一定佢知，因為到佢知，在耶穌个裡面，無有講無可能。阿們。佮自家淨聽毋一樣，佮自家經過又係毋一樣。係無？著無？像自家看一个傳道，呀，在Paulus，呀，Paulus你看，佢dulunya安到Saulus，佢吂認識到上帝時，吂ngalami耶穌時，吂認識佮主耶穌時，佢吂經過上帝个榮耀顯出在佢个生命中，佢安到Saulus。佢經過主耶穌，佢安到Paulus。著啊，係啊，有讀聖經吼，恁樣聽哦，就知吼。拍手个，這恁主耶穌上帝。哈利路亞！𠊎這，單儕這，想啊，這个Paulus啊，𠊎知道佢經過个，佢傳上帝个話語，做上帝个工作，在佢个生活中，佢經過个這，𠊎就自家裡坐等个攏總吂得死啊。所有佢經過个啊。𠊎盡renungkan，𠊎盡思想上帝个話語這，這个Paulus啊。你看佢，毋係佢做麼个大罪啊？佢還無灰心對上帝。佢定著落暗間，暗間肚，佢還曉讚美上帝，佢還曉愛上帝。暗間毋曉阻攔佢講對灰心對上帝。佢經過个痛苦，一樣過一樣个痛苦。乜佢毋會講，𠊎毋會哦，𠊎退步，𠊎毋會相信上帝哦，毋曉，因為到麼个呢？因為到佢單儕有這認識到啊，上帝个大豐滿啊，上帝就直接佮佢相遇啊，佢ngalami啊，佮上帝啊，jadi有个，麼个哦，ikatan恁遠了啊，佮主耶穌上帝啊。因為到上帝个大豐滿發生之時，在佢个生命中，在自家个生活中，在姊妹个生命中，因為到上帝个話語講麼个，在約翰福音講到，自家可以查看，呀。約翰福音15章第4節講，Tinggallah di dalam Aku dan Aku di dalam kamu。歇在𠊎个裡面，上帝講歇在𠊎裡面。過了上帝又在自家个裡面，jadi自家佮上帝做一下了，黏一下了。阿們。Jadi，攏總自家經過个，像佢經過个，無能夠曉阻攔，講落佢毋會哦，佢灰心哦。但係佢有隻穩穩个信心對上帝。佢知在耶穌基督裡面，佢比得勝人又得勝。阿們。在耶穌裡面，佢tetap都贏。阿們。煞尾煞尾tetap都贏。𠊎也講這句話咧，𠊎有相片講𠊎tetap贏，煞尾煞尾，𠊎記得个客話。煞尾煞尾tetap都贏，阿門。拍手分主耶穌上帝。做麼个自家會愛經過，secara自家本人呢，愛ngalami上帝，單儕毋係淨講愛淨聽人家講，愛自家經過。因為到啊咧，kalau係自家咧，有ngalami上帝啊咧，上帝个榮耀有顯出啊，在自家个生活中啊咧，𠊎相信無有麼个曉痛苦、迫切，搣自家个感情對主耶穌。佮自家佮主耶穌分開，無有麼个能夠。因為到自家話語講了了，耶穌在自家个裡面，呀，自家在耶穌个裡面，無有能夠曉拆散自家佮主耶穌。Asal自家愛有經過佮主耶穌。阿門。𠊎單儕pribadi，𠊎想𠊎恁得福。自家試著愛仰般人啊，自家咧，曉得到上帝个大訪問，曉發生在自家个生命中。呀，頭先同𠊎講，毋係淨講自家聽，聽人个見證，好，毋會salah，聽越多就越強哈，增加，biasa人會補自家个信心，放開自家个信心。但係自家單儕本人愛有隻信心，強个信心，穩个信心，在ketika自家經過佮主耶穌，自家聽人見證，itu cuman還無放開自，放自家个信心增加增加，放自家曉開自家个信心。阿門。聽人家个見證。自家咧愛有隻渴慕个心，自家愛有隻肚飢个心，愛來講上帝聽。上帝，𠊎有个愛，𠊎相信，係自家有隻渴慕个心，有个肚飢个心啊咧。上帝，𠊎愛，𠊎愛，𠊎愛經過上帝个榮耀顯出𠊎生命中，𠊎愛單儕pribadi ngalami Tuhan，𠊎愛單儕咧pribadi咧ngalami上帝个大訪問發生在𠊎生活中。𠊎相信一定發生。阿門。因為到上帝个話語講啊，哪儕係有渴慕个心啊，有肚飢个心啊，來尋主耶穌上帝啊，一定上帝搣自家个心滿足。阿門。拍手加一輪分主耶穌上帝。哈利路亞！今晡，今下晝，自家最得福个人，像頭先𠊎講，上帝做恁大个事，分全世間个這兜个人，無論佢麼人。但係今下晝，攏總兄弟姊妹啊，你坐等个，都係上帝先選到自家。阿門。佮看online个，上帝有个選你。阿門。自家上帝先選了自家，上帝還吂選該兜，一定上帝有个愛佢兜人。阿門。那，ketika上帝選了自家，哈，自家有个愛有隻渴慕个心，愛來對主耶穌上帝，愛來親密佮主耶穌上帝，自家來尋佢，自家歇在佢个裡面，上帝歇在自家个裡面。你看，係自家經過佮上帝，ngalami Tuhan佮上帝，secara自家pribadi，毋係淨聽人家講，自家單儕經過个。你看一開經節，無有麼个曉攔阻咱自家，離開自家主耶穌上帝。自家開羅馬8:35節。哈利路亞。羅馬8第35章。Siapakah yang akan memisahkan kita dari kasih Kristus? Penindasan atau kesesakan atau penganiayaan atau bahaya atau pedang? Amin。你看，係自家單儕幾多重要啊！愛有隻ngalami啊，對啊，愛有隻經過啊，pribadi自家單儕本人啊，經過咧，上帝个大訪問發生在自家个生活中。上帝个榮耀生出顯出自家个生活中，因為到自家知，自家世間面對過哦，各樣各樣个問題哦，自家先肯聽緊，生死問題，無請佢，佢家單儕會來，毋使自家請緊，佢家單儕會來。那，上帝啊，因為到佢愛恁大啊，佢做麼个啊，愛做恁大个事啊。來這个世間啊，佢因為到佢个愛恁大分自家，佢知自家人類無本事，需要佢。阿門。自家需要主耶穌，自家愛依靠自家主耶穌，自家無主耶穌，無本事。像頭先來講，仰般人自家愛依靠這主耶穌呢？自家愛經過自家上帝个大訪問發生在自家生活中，就有一個改變。阿們。自家就變有一個改變人，歇在信心个裡面，毋係歇在淨淨聽、淨淨看。阿們。有阿們無？拍手分主耶穌上帝。Kalau係自家个，有ngalami个，呀，有經過啊，上帝个，secara pribadi佮主耶穌上帝。雖然自家有問題了，上帝話語講了自家知了，無能夠分開自家佮主耶穌上帝。像頭先𠊎講了保羅說，無有麼能夠痛苦，聖經講麼个？痛苦，penindasan，痛苦，penindasan好講恁樣威脅个問題吼，你講吼，威脅atau自家過自家个生活中，自家恁多各樣各樣个問題，自家定人家威脅自家兜，哈，啊，轉到人有个visa，自家傳話語上帝兜，人家會ancam自家兜，𠊎相信佢都不會阻攔自家傳上帝个話語。阿們。因為到自家佮上帝黏做一下了。Jadi，毋係講淨自家單儕了，因為有上帝在自家个裡面，上帝个愛又在自家心中肚，自家个愛又在上帝个心中肚，jadi黏做一下了。阿們。Jadi自家能夠曉強、曉穩，自家信心曉堅強，行對付每一樣各一樣个問題。迫切，講个kesesakan，恁多人mungkin識經過namanya迫切，就無本事了。呀，對付自家个生活中，mungkin恁麼迫自家哦，自家个生活就一定威脅到，自家就恁痛苦，atau自家ngalami一個大問題，namanya問題，各樣各樣个，各儕各儕个問題，𠊎又較毋知，呀，姊妹，攏總ngalami係麼問題，𠊎又較毋知。呀，但係𠊎知主耶穌上帝知，阿們。Ketika自家有一隻強个，自家歇在上帝个裡面，依靠主耶穌上帝，𠊎相信，攏總裡兜毋會搣開分自家離開主耶穌上帝，阿們。因為到自家个愛佮主耶穌个愛搭到一下，jadi自家歇在保羅講麼个？Aku hidup bukan lagi aku yang hidup, tetapi Kristus yang hidup di dalam aku. Nah,保羅講這句話，ketika自家有ngalami佮主耶穌，有認識佮主耶穌，經過一個恁大个愛佮主耶穌，ngalami上帝个大訪問發生，𠊎就來大訪問發生佮主耶穌，認識啊，就恁難用話去講啊。盡難用去kata-kata。Pokoknya恁奇妙，恁luar biasa，曉改變一隻人，因為自家看恁多，makanya𠊎講，莫淨看，自家單儕愛有ngalami，阿們。自家ngalami，自家信心又增加，自家个信心又增強，阿們。上帝到自家ngalami上帝之時啊，自家歇啊痛苦啊、問題啊、病痛啊，麼个攏總啊，也好講个錢財啊。Pokoknya世間毋係kekal啊。自家會攏總會無愁啊！𠊎講𠊎相信啦，自家tetap還毋會離開主耶穌上帝。Kalau係自家有經過上帝个大訪問，因為到保羅講啊，𠊎生都係毋係𠊎生了，但係𠊎喜歡讀來，學小家一定主耶穌上帝。Namun aku hidup，namun𠊎生，但係毋係𠊎了，佢講，耶穌基督生在𠊎个心中肚。𠊎今下歇个，呀，memang著，𠊎在有肉體，但係𠊎歇在信心。阿們。𠊎生到在歇在信心，耶穌基督，佢死，佢為了自家單儕兜儕，佢愛自家，佢死十字架，佢个命，佢分自家，佢因為到麼个？佢知自家个人需要佢，係分自家人去尋佢，無本事做得到，自家人毋曉尋。但係上帝，佢威風个上帝，佢會來世間。像頭先𠊎講个，前2000年前，佢udah來了了，佢做了大事了。自家啊，啊你坐等个啊，都係上帝惜你，上帝愛你。阿們。拍手加一輪分主耶穌上帝。哈利路亞！自家memang看，人家ngalami都毋係淨講，哦，主耶穌，𠊎乜愛，你做大神蹟分這姊妹。佢經過上帝个大訪問發生，在佢生命中，佢變毋一樣吼，佢無nyala-nyala，佢恁愛主，麼个阻攔佢毋歇，佢佢恁愛主，自家看佢恁痛苦啊，問題恁多啊，佢乜還愛主。那，因為到佢有ngalami上帝个愛，佢相信在耶穌个裡面，一定佢都得勝个人，在耶穌个裡面，一定佢有得救个人。麼个問題來个生活中，一定佢有得救。阿們。那，愛仰般人啊？自家當然愛有一隻渴慕个心囉，係無？著無？渴慕个心來尋主，毋係淨講，上帝，𠊎乜愛，好了，無去思想上帝个話語，無一個一個妒忌个心來真正來尋上帝。自家仰般曉ngalami上帝个大訪問發生在自家个生活中，tetap自家有隻妒忌个心。轉到呢，像自家有機會，哈，自家無得歇，自家來拜上帝，就使分上帝聽話。上帝，𠊎愛，上帝，𠊎愛，𠊎今個日𠊎愛緊親密，緊親密，緊親密過你，佮你上帝。自家有樣个心，有樣妒忌个心，𠊎相信一定上帝降下來，這個大訪問有發生在自家个生活中。阿們。過了第二，自家愛有開咪，愛來親密佮主耶穌，愛bangun keintiman佮上帝。愛有時間，呀，時常自家愛來親密啊，佮主耶穌啊，有渴慕个心，有妒忌个心，愛有个親密个，愛有个親密來佮主耶穌來溝通。𠊎相信上帝akan膏抹自家。阿們。自家就係毋一樣。那可能這下姊妹們有兜講，𠊎恁多問題啊，𠊎恁多痛苦啊，樣。𠊎信主信到恁久啊，上帝講無這，𠊎乜聽了；上帝講無該，𠊎乜聽了。做麼𠊎會還恁痛苦？𠊎家庭會還恁弄搞？做麼𠊎生活中會恁弄搞？上帝，仰問上帝？上帝，你講愛勤勤來拜主，𠊎已經勤勤來拜主，𠊎禮拜無跌忒上帝，𠊎聚會無跌忒上帝。𠊎每朝晨䟘啊，晨床，𠊎有說主耶穌上帝，𠊎禱告。有聽小聚會个，𠊎毋識跌忒主耶穌上帝。Menara doa朝晨doa，主耶穌，𠊎有聽禱告朝晨頭个。可能个問題恁大咧，自家單儕pribadi吂識ngalami上帝个大訪問發生在自家个生活中。該轉到後背自家可以看，在Ayub。Ayub講佢hidup kudus个人，佢恁敬重上帝个人，但係上帝允許。你看佢个細人，pokoknya佢个keluarga，佢个家庭肚，佢terpuruk啊。佢經過个痛苦啊，一樣過一樣痛苦。𠊎試著自家這兜坐等个，sama吂識經過恁樣个痛苦。該細人無忒，過身，大問題發生，padahal佢毋係敬拜主个人，好講佢信上帝信到一條心，可能佢講佢愛主愛一條心，可能恁樣講。但係允許一隻大問題。上帝允許佢發生一隻大問題在佢身上。攏總這兜一切佢經過个。你看佢个輔導員，佢老婆係邊個輔導員啊？啊，佢个輔導員。上擺佢講，意思喊佢照顧到佢个上帝，佢講啊，你恁敬拜你个上帝，mungkin啊，自家咧，个家庭肚啊，都係老公吂信主啊。可能自家屋下人吂姊妹兜，自家細人兜啊，你會恁痛苦，還麼个？恁敬拜信主，恁敬上聖堂，恁敬麼个？做麼个家庭會恁樣？做麼个上帝會允許分你恁樣个問題？Mungkin可能會恁樣講。但係𠊎愛講，兄弟姊妹知，dalam這樣个情況啊，大問題个情況啊，也翻譯講terpuruk啊。Tak berdaya，想毋曉麼个了啊。但係Ayub，𠊎講姊妹知，自家本本相信自家主耶穌上帝，本本愛依靠主耶穌上帝。上帝能夠恢復轉去，上帝能夠恢復你个生命中，上帝能夠恢復你个家庭，上帝能夠恢復你个工作。可能mungkin這下，姊妹們有ngalami恁痛苦个問題，𠊎愛講你聽。本本依靠主耶穌上帝，本本相信主耶穌上帝，上帝个大訪問一定發生。阿門。自家毋係淨聽人家講，自家單儕ngalami。阿門。像這个Ayub講麼个，在42節，第5章。Hanya dari kata orang sajakah aku mendengar tentang Engkau? Tetapi sekarang mataku sendiri memandang Engkau. 哈利路亞！拍手上帝。Mungkin自家信主信恁久啊，自家淨聽人个見證，上帝全能，上帝厲害，自家哦，𠊎有信心。這Ayub，𠊎毋係淨聽人家講𠊎个耶穌做了大事分𠊎。𠊎毋係淨聽人家講𠊎个耶穌死，佢个愛為了分𠊎。但係自家單儕本人pribadi，ngalami Tuhan sendiri。自家單儕經過上帝个訪問發生在自家生活中。阿門。𠊎相信，可能這下同𠊎講个，自家姊妹，各儕各儕有ngalami麼个問題，本本依靠主耶穌，本本相信主耶穌，有渴慕个心來尋主耶穌上帝，有渴慕个心，有肚飢个心來求主耶穌上帝，尋主耶穌上帝。上帝講，𠊎一定，𠊎有聽你兜儕，你兜儕禱告，𠊎有聽，你兜儕有渴慕个心尋𠊎。聖經有講，佢恁該分自家尋，asal自家愛來尋佢。自家愛來尋主耶穌上帝，帶自家肚飢个心、渴慕个心來尋主耶穌上帝。𠊎相信，上帝个大訪問一定發生在自家个生活中。阿門。拍手分主耶穌上帝，呀，自家開加一个經節，羅馬8，37章。Tetapi dalam semuanya itu kita lebih dari orang-orang yang menang oleh Dia yang telah mengasihi kita. 阿門。拍手加一輪分耶穌上帝。Nah, ketika自家有直接單儕，毋係聽人家講，自家直接佮上帝，有ngalami上帝大訪問發生，上帝做大神蹟，在自家生活中，攏總自家講頭先个問題啊、痛苦啊、威脅个、迫切个啊，毋曉搣自家分開佮上帝个愛，佮自家个愛，udah黏一份了。阿門。因為做麼个呢？自家知，像這个話語講了，攏總這兜一切个痛苦个kan，這攏總自家經過个kan，自家會知，自家比贏个人又過贏，比得勝个人又得勝。阿門。拍手分主耶穌上帝，自家記得記得，第一，試著仰般曉愛ngalami單儕上帝个大訪問在發生在自家生活中，上帝个愛在自家生活中，佮上帝个神蹟在自家生活中。第一，自家愛有一个渴慕肚飢心，阿門。來尋主耶穌上帝。第二，自家愛bangun keintiman，愛有親密佮上帝。𠊎相信主耶穌上帝一定膏抹自家。過了𠊎講个，mungkin自家lagi這下有問題恁痛苦。那這个時間了，上帝講這下若个時間了，本本依靠𠊎，本本相信𠊎，大訪問一定發生在若个生活中。哈利路亞！拍手分主耶穌上帝，𠊎个話語都係到上帝个話語，係到這為止。𠊎相信，𠊎講出有限制，𠊎相信主耶穌个聖靈有在自家心中肚。呀，佢曉分明分自家个姊妹，攏總上帝愛講个，𠊎相信上帝會分自家姊妹知。阿門。上帝个大訪問已經發生了，上帝个大神蹟已經發生了。拍手主耶穌上帝，自家講哈利路亞，𠊎交轉分平哥牧師。哈利路亞。 哈利路亞！自家共樣來拍手分上帝，攏總有得福。啊，本本依靠上帝，麼个發生都好，本本依靠上帝，毋好離開上帝辦得了。因為佢全能个主，佢也能夠恢復自家个生命中呀。阿門。OK，自家來拜主。條心相信主耶穌。大家一條心來敬拜佢。一條心來愛佢。對，𠊎兜一條心敬拜你，因為你配𠊎兜。你強大个主，無有像你，攏總你能做。𠊎兜這世間人老天還依靠你，𠊎兜个心單淨有你。佢做了最好个分自家了，所以自家愛想，社會裡歇到，麼个發生都好，在自家个生命中，一定自家無離開佢，自家全下个仰望佢，像這个阿育一樣，麼个發生在佢个生命中，在佢个生活中，頭路天下碰頭，細胞攏總死忒，但係佢毋識離開上帝，佢最尾佢講， 𠊎這下毋係聽人講了，上帝天能，毋係聽人講，上帝能做神蹟，但係這下𠊎个眼中全下望到上帝，表示麼意思呢？今下𠊎單單經過上帝做分𠊎神蹟。 𠊎單單經過上帝个大房門，自家有到恁樣个程度，毋好單淨聽人講，自家單單經過上帝，自家單單對單單對上帝，愛有經過个，直到自家有麼个發生之時，自家強大，自家穩，自家毋會盲弱，因為經過佢，自家个信心能增加強。仰般你自家有經過佢，愛多佮佢親密，愛多佮佢溝通，毋好離開佢，愛多讚美佢。一定兄弟姊妹，得到強个信心。禱告分攏總兄弟姊妹，得到上帝个大方門，得到佢个神蹟，得到佢个力量，得到佢个精神性个充滿落分攏總自家。所以自家有條渴慕个心對佢，毋好離開上帝。感謝你聖靈有佮𠊎兜同在，在這个聚會，從頭半到尾，每日牽帶你有膏抹。𠊎兜感恩你哈，𠊎兜能帶這个奉獻來這个面前，在耶穌基督个名親像這个奉獻，好做主个工作在這地。感謝你主耶穌，今日當𠊎兜愛轉，𠊎相信主耶穌有祝福𠊎兜个路出轉到屋下，𠊎相信主也有祝福𠊎兜儕个家庭、工作、頭路，攏總上帝有牽帶有祝福，使到𠊎兜得到上帝最好个福氣。兄弟姊妹們，自家來手擎䟘來，自家个聚會到這為止，自家來轉，自家得這上帝天父个平安快樂，充滿落自家个心中。主耶穌惜自家，佢顯出來，佢死在十字架，佢復活，使到每隻相信佢儕得到永久个生命。聖靈毋識離開過兄弟姊妹，時常有佢个同在，自家痛苦，自家迫切，佢就開路分自家，自家來接這个福，自家享受這个福，自家來造福分人人好得。在耶穌基督个名，自家感恩，自家禱告，自家齊齊來講，阿們！哈利路亞！請坐轉去。